ఫ్రెండ్స్, వేళ్ళు విరుచుకోవడం చాలామందికి అలవాటుగా ఉంటుంది. ఒక్కసారి టిక్మన్ శబ్దం రాగానే ఎంతో ఉపశమనం లభించినట్లు భావిస్తారు. లేదంటే అక్కడేదో బిగుసుకుపోయినట్లు ఇబ్బందిగా ఉంటారు. అయితే కీళ్ల చుట్టూ ఉన్న ద్రవం లోపల గ్యాస్ బుడగలు పగిలి ఇలాంటి శబ్దాలు వస్తాయని నిపుణులు చెప్తున్నారు. నొప్పి లేనంత వరకు ఇలా చేయడం వల్ల ఇబ్బంది ఏమీ లేదని, కాకపోతే అక్కడ ఏమాత్రం అసౌకర్యంగా అనిపించినా, నొప్పి మొదలైన, వాపు వచ్చినా వెంటనే వైద్యుల్ని సంప్రదించాలని సూచిస్తున్నారు. ఫ్రెండ్స్, ఇది చాలా ముఖ్యమైన విషయం. ఈ ఇన్ఫర్మేషన్ మీకు నచ్చినట్టయితే నా ఛానల్కి ఒక సబ్స్క్రైబ్ చేయండి, నా వీడియోకి ఒక లైక్ చేయండి, మీ స్నేహితులకు షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.